दीप कुमार शर्मा मुख्य रेफरी हमको धोनी लगे लगे आज के फाइनल मैच पर आरंभ हुई से आरु ये आमनी पे अंत खमर भी तो ते खुंदो खेल देखा गया से खुंदो दुगुनिया पास विश्वनाथ पुलिस हाथ तक बल अति आक्रमक रूप तक लुटा बनी गई से विश्वनाथ पुलिस आरु बल साइड लाइन और बाहर उसकी पास काफी गहमा गहमी तो प्रयास था हम फिलहाल तेज रफ्तार से गेंद निकालते हुए विश्वनाथ पुलिस की ओर से और एक शॉट दिया गया जर्सी नंबर 10 बहुत ही अच्छा खेल खेलते हुए जर्सी नंबर 10 बिहारी पुलिस की तरफ से लेकिन नाकामयाब रहे जर्सी नंबर 10 विश्वनाथ पुलिस की एक बार फिर से मैदान में अपना जलवा दिखाते हुए अच्छा शॉट और बाल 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 हिंदी में कहूं तो जारी है विश्वनाथ पुलिस की जोरदार विश्वनाथ आरोपी अधिकृत महोदय सभी अफवाहों से हमारे विधायक पद्मजी का दिवक आदरणीय जनाइस এইখিনিতে এটা ঘোষণা আজিৰ এই চূড়ান্ত খেলখন পোনপটীয়া সম্প্ৰচাৰ হৈ আছে ইউটিউব চেনেল আসাম স্পৰ্টছত আপোনালোকে ইউটিউবত আসাম স্পৰ্টছ চাৰ্চ কৰিলে আপোনালোকে এই খেলখন পোনপটীয়া সম্প্ৰচাৰ চাবলৈ পাব धन्यवाद विश्वनाथ पुलिस की ओर से एक और प्रयास किया जा रहा है जैसे नंबर 10 और तेज दौड़ निकालते हुए बिल्कुल गोल पोस्ट की पास और विश्वनाथ पुलिस सस्ता बात और अति गोल पोस्ट और हमने बहुत और बिहारी सस्ता बात और ऐसे गोल डिफेंस का बने आगे इतने रोना काट দুটা গোল পোষ্টৰ ওচৰত বেছি ভিৰ নকৰিব আৰু বন্ধ নুফুটাব প্লেয়াৰৰ অলপ অসুবিধা হয় तेज रफ्तार की दौड़ और यहाँ पे फाउल शायद कार्ड अमर बिहारी अखबार प्राक्तन मंत्री तथा बिहारी विधायक माननीय रंजित दत्त डावरिया देव अमर मजद आज उपस्थित तक এটি ফুলাম গামোচাৰে আদৰণি জনাব বিশ্বনাথ চাৰিআলি আৰক্ষী অধীক্ষক চাৰে বিহারী আক্রমণ চেষ্টা চলাইছে
ये जरूर गोल में तब्दील करना चाहेंगे। बिहारी के खिलाड़ी भरपूर कोशिश थी इस हेडर की जरिए, फिर भी बिहारी के पास पैरों में गेंद अभी भी है। जैसे नंबर 10 हल्का सा कोशिश जरूर क्या था, लेकिन कोशिश में नाकामयाब रहे। और फिलहाल तो विश्वनाथ पुलिस की पैरों में गेंद और जैसे नंबर 10 जैसे नंबर 8 के पास गेंद और वो चाह रहे हैं किसी को देने के लिए, और हल्का सा छोटा सा पास कर दिया जैसे नंबर 10 को और रेफरी द्वारा। सुंदर सस्ता गेंद को बाहर में धकल दिया, वरना एक गोल हो सकता था वहां पे। एक बार फिर से हैंड और शायद बॉक्स के अंदर में अगर हैंड हो तो फ्री किक जरूर मिलेगा, मांग करते हुए फ्री किक कोई खिलाड़ी अपना अपना जलवा दिखाते हुए। फिलहाल काफी खराती के साथ में शट लिया गया और हल्का सा ऊपर में बिल्कुल से हल्का सा ऊपर में शट लिया गया और इस तरह से गेंद बाहर। মই দর্শকক এনেকৈ হ'ব পৰা আছোঁ, অলপ বিৰত থাকিব পাৰিলে আহ্বান জনাইছোঁ। খেলপথাৰত খেলপথাৰত বম বম পেলোৱাটো এইটো বৰ এটা ঠিক হোৱা নাই। গ'ল নিশ্চিতভাৱে আমাৰ বিশ্বনাথ জিলাৰ সমূহ দৰ্শকৰ লগত বিশ্বনাথ জিলাৰ অধীক্ষক বিশ্বনাথ উপায়ুক্ত আৰু বিশ্বনাথ জিলাৰ দুগৰাকী বিধায়ক তেওঁলোকৰ পৰা মই অলপ কথা পাতিব বিচাৰিম। এতিয়ালৈকে আমাৰ মাজত বিশ্বনাথৰ বিধায়ক সম্ভৱত আহি পোৱা নাই, গতিকে বিহালীৰ বিধায়ক আৰু চতিয়াৰ বিধায়ক মহোদয় আমাৰ মাজত উপস্থিত হৈছেহি, আৰু তেখেতক আমাৰ অলপ কথা পাতিব বিচাৰিম। আমি খেল সম্পৰ্কে যিহেতু তেখেত তেখেত বিহালী ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু পৰৱৰ্তী সময়ত তেওঁলোকৰ লগত পুনৰ কথা বতৰা পাতিম। আৰু ইছতাৰাছে বেহতৰীন খেল কি মুজাহিৰা কৰতে হে বিহালী পুলিচ কি ওৰ সে ওৰ দূৰী কি পাছ আৰু বেহতৰীন খেল কৰতা হোৱা তাতে বিলকুল গোল পোষ্ট কি পাছ আৰু শায়দ ইয়ে পেলা হাত কি আখৰি চৰণ হে। काफी गहमा गहमी गोल पोस्ट के पास और बेहतरीन हेडर की थी वहां पे बिहारी के खिलाड़ी, लेकिन थोड़ा सा मिस्टेक हल्का सा मिस्टेक। হ'বলৈ গৈ আছে বিশ্বনাথ অসী সাজু হৈ থাকিব আৰু বিহালী অসী সাজু হৈ থাকিব আপোনালোকৰ লগত।
আমার কথা বলতা আছে কোন জয় হব কোন পরাজয় হব সেই সম্পর্কে কথা বলতা আছে আর আজি কিমান পার্টি কৰিব আপোনালোকে ৰাতি কেনেকে পার্টিটো জিতি চলাব সেই সম্পর্কে আমি কথা পাতি রেফারি সংকেত ধ্বনির লগে লগে পুনের সেকেন্ড হাফর খেলা আরম্ভ হয়েছে আর চেষ্টা অব্যাহত আছে গোল শূন্যরূপে খেল চলি আছে বিহানি পুলিশ ইলেভেন ভার্সেস বিশ্বনাথ পুলিশ ইলেভেন পরিশ্রম দিব সকল আরক্ষী বিষয়ার আমি দুই মরম যাচি বাগাত জেলার অতিরিক্ত আরক্ষী অধীক্ষক মহোদয় এখন ফুলা গামোচাৰে অভিনন্দন জানাইছে লগতে আমার মাজত উপস্থিত আছে উপ আরক্ষী অধীক্ষক জয়ন্ত বৰুৱা ছাৰ তেখেতকো এখন ফুলাম গামোচাৰে তেখেতকে অভিনন্দন জানাইছে আমি দুইগৰাকী আৰক্ষী বিষয়ালৈ ধন্যবাদ জনাইছো অস্ত্রবর দেখা নাই এটা তখেতে ক্ষেপণাস্ত্র নিক্ষেপ করে না কি নিক্ষেপ করে সেই বিষয়ে আমি অল্প জানিব বিচারছি বেশি বেয়ালি মানে দুজন ঠান্ডা মানুষ বেশি বিশ্বনাথ চারিআলি আর বেশি মানে বেয়ালি তখেতগুলোর পেটটো পুরা বড় টান এটা পেটর কথা উলিয়াব বিচারছি তো বেশি বেয়ালি মানে আগবাই দিব বিচার ধন্যবাদ স্যার অন্তিম পর্যায়ে মানে চিঞৰ বাখৰৰ মাজতো মৰম আছে দুয়োকেইটা টিমে বিহালী আৰু বিশ্বনাথ দুইখিনি দৰ্শকে একেলগে থিয় হৈ আছে আৰু একেলগে নিজৰ নিজৰ দলৰ বাবে চিঞৰি আছে মই চাওঁ বিহালী সেইকাৰণে অলপতো মনটো মোৰো বিহালী ফালে আছে অকণমান থেংক ইউ যোদ্ধা স্যার অকণমান আর যদি রাষ্ট্রীয় ভাষাত কোৱা হয় বাল বাল বাজবে আকর্ষণীয় মন্তব্য আগবাইছে নিজের ভরিত মারি নিজে পড়ছে বলে কে আপনি এজন সংবাদ কর্মী হয় আমি নিরপেক্ষতা বিচার আপনার আপনি কে নিজের ভরিত মারি নিজে পড়ছে এই বিষয়ে আপনি কি কয় দুজনে আছে কিন্তু নিজরে নার্ভ পড়ে আই সি ট্রেফিক দীপাঙ্কর শইকীয়া দীপাঙ্কর চকে আইব লাগে গোটেই এরেঞ্জমেন্ট আপনি করেছে শুনা পাইছো চারিজনকে প্লেয়ার আপনি রাখিছে হিমালয় লজ আপনার স্ট্রেটেজি কি আছে খেল কোনে দিব বিহালী
स्लोगान चलि जिकिब जिकिब बिहाली जिकिब विश्वनाथ एक स्लोगान दिख पारे ना Thank you.
जिलार उपायुक्त डांगरिया